喜欢旅行，喜欢电影，喜欢在阳光暖暖的窗前捧着电脑上网，喜欢在有情调的咖啡馆来一杯拿铁。我爱珍惜现在，更爱想象未来。我不是只知道享乐的80后，也不是喜欢挥霍的啃老族。我不想天天沉浸在甜美的爱情中，我只要经得起柴米油盐的爱情。我是李雪，一个平凡的女孩，爱运动，爱摄影，爱自驾车到处旅行，也爱在网上随便逛逛。我爱表现真正自我，不爱扭捏做作。在澳大利亚已经10年，有过彷徨，有过欢笑。我不是追逐潮流的时尚男孩，我只是一名土木工程师，想要经得起平淡的爱情。我是田长超。 Life's been good, I can't complain so far. Designer clothes, expensive caviar. And gated homes to keep the wolves at bay. Tinted glass to hide my guilt and shame.Neon signs and vagrants at the door. Broken values, needles, liquor stores. And won't somebody help me to believe? Help me to deny the things I see. Woke up this morning, just sat in my bed.一会儿我看着这快断了，耽误我了。你没看这个字。所以你是高中就出国喽？我是出来读的高中。哇！高中就在这边，初中毕业就出来。自己过来的吗？毕业我们一起回去吧。看你表现吧。
亲爱的，谢谢你一直以来在我身边，有你在，我会觉得不管走到哪里都是家。我爱你。在澳大利亚最幸福的事情就是遇见了你，等你老了，我依然陪着你，疼着你，保护你。我爱你，我会一直爱你的。